సో ఫ్రెండ్స్ డెమో చూసారు కదా, ఫుల్ సాంగ్తో చూడండి. మన టెలిగ్రామ్లో ఉంటుంది అండ్ ఇన్స్టాలో ఉంటుంది. అక్కడ నుంచి ఫుల్ సాంగ్తో చూడండి. సూపర్ వచ్చింది ఫ్రెండ్స్, అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. సో 3D వీడియో సూపర్ వచ్చింది, చూసారు కదా. ఖచ్చితంగా నచ్చితే లైక్ చేయండి ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, ఎలైట్ మోషన్ ఓపెన్ చేస్తే ఒకటి ఫుల్ ప్రాజెక్ట్ ఉంటుంది అండ్ ఒకటి లిరికల్ ప్రాజెక్ట్ ఉంటుంది, ఒకటి ఫోటో ప్రీసెట్ ఉంటుంది. సో మూడు ఉంటాయి. ఒక్కొక్కటి మూడింటిని ఇంపోర్ట్ చేసుకోండి ముందుగా ఎలైట్ మోషన్లో. సో ఇప్పుడు ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు ఈ విధంగా వస్తుంది. సో ఇక్కడ జస్ట్ బ్యాక్గ్రౌండ్ ఫొటోస్ మాత్రమే ఉంటాయి. సో ఇలా సో చూసారు కదా, ఈ విధంగా ఉంటుంది. సో ఇప్పుడు దీనికి మన ఫొటోస్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి ఫోటో ప్రీసెట్ అని ఉంటుంది, అది ఓపెన్ చేసుకొని సెలెక్ట్ ఆల్ చేసుకొని కాపీ 5 లేయర్స్ అని ఉంటుంది, కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేసి సో ఇక్కడ పేస్ట్ చేసుకోండి. సో 0 సెకండ్ నుంచి పేస్ట్ చేసుకోండి. పేస్ట్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు ఒకసారి కెమెరా ఆన్ చేద్దాం. సో ఈ విధంగా వస్తుంది. సో చూసారు కదా. ఇప్పుడు దీనికి ఫొటోస్ చేంజ్ చేసుకోవాలి. సో ఫొటోస్ చేంజ్ చేసుకోవాలంటే సింపుల్, ఏం లేదు, ప్లస్ ఐకాన్, మీడియా, ఫొటోస్. మీ ఫొటోస్ ఏవైనా బ్యాక్గ్రౌండ్ కట్ చేసి ఉండాలి. సో అది మాత్రం గుర్తుపెట్టుకోండి. బ్యాక్గ్రౌండ్ కట్ చేసి ఇలాంటి ఫొటోస్ ఉంటాయి కదా, వీటిని ఇప్పుడు ఈ ఫోటో ఎంత వరకు ఉందో అంతవరకు యాడ్ చేసుకోవాలి. సో ఇక్కడ వరకు వీటి వరకు యాడ్ చేసి సో ఇప్పుడు కరెక్ట్గా రాదు కదా. ఇప్పుడు కింద ఫోటో మీద దీన్ని కాపీ చేసుకోండి. కాపీ లేయర్ చేసి పై దానికి పేస్ట్, టైల్ పక్కన ఆరో వరకు టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో కరెక్ట్ ప్లేస్లో వచ్చేస్తుంది. సో ఇప్పుడు దీన్ని డిలీట్ చేసుకోండి. సో దీనికి కొంచెం జూమ్ చేసుకోవాలంటే చేసుకోవచ్చు ఇట్లా. సో జూమ్ చేసుకోవచ్చు, లేదా పైన అంటే పైన కూడా ఇట్లా పెట్టేసుకోవచ్చు. సో ఇలా. సో ఇప్పుడు సెకండ్ ఫోటో కూడా సేమ్. ఇక్కడ బీట్ మార్క్ దగ్గర ప్లస్ ఐకాన్, మీడియా, ఒక ఫోటో, దీన్ని కూడా ఈ బీట్ మార్క్ దగ్గర వరకు కట్ చేసి సో ఇప్పుడు కింద ఫోటో ఉంది, దీన్ని కాపీ చేసుకోండి. కాపీ చేసి ఈ ఫోటోని డిలీట్ చేసేయండి. సో పైన దానికి పేస్ట్, టైల్ పక్కన ఆరో టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్. సో పైన ఫోటో యాడ్ చేసుకోవాలంటే కింద ఫోటోని కాపీ చేసుకోండి. సో వేరే ఫోటోని కాపీ చేసి ఒకేసారి పేస్ట్ చేస్తే అలా రాదు. సో తప్పకుండా చివరి వరకు సేమ్ ప్రాసెస్. సో దీనికి కూడా సేమ్. ఇక్కడ ప్లస్ ఐకాన్, మీడియా, ఒక ఫోటో, దీనికి కూడా సేమ్ ప్రాసెస్ ఉంటుంది. సో ఇక్కడ వరకు ఫోటో యాడ్ చేసి సో ఇప్పుడు కింద ఫోటో కాపీ చేసి డిలీట్ చేసేయండి. దీన్ని పేస్ట్, టైల్ పక్కన ఆరో టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో సింపుల్, ఇలా పెట్టేస్తే సింపుల్గా వచ్చేస్తుంది ఫోటో. సో చూసారు కదా, ఈ విధంగా వస్తుంది. సో మీకు నచ్చిన విధంగా ఫొటోస్ని యాడ్ చేసుకోవచ్చు. సో చూసారు కదా, ఈ విధంగా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు దీనికి లిరికల్ యాడ్ చేసుకోవాలి. సో లిరికల్ యాడ్ చేసుకోవాలి కాబట్టి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ లిరిక్స్ ఉంటుంది. సో దీన్ని సెలెక్ట్ ఆల్ చేసుకోండి. మళ్ళీ కాపీ 80 లేయర్స్ ఉంటుంది, కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేసి సో ఇక్కడ 11 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో పేస్ట్ చేస్తే ఇప్పుడు కెమెరాని ఆన్ చేద్దాం. సో ఇప్పుడు చూడండి, ఈ విధంగా వస్తుంది. సింపుల్గా వీడియోని ఎడిట్ చేసుకోవచ్చు. సో చూసారు కదా. సో ఒకవేళ దీనికి కలర్ చేంజ్ చేసుకోవాలి లిరిక్స్కి అంటే చేంజ్ చేసుకోవచ్చు. సో ఇక్కడ మీకు నచ్చిన కలర్, ఏదైనా కలర్ యాడ్ చేసుకోవచ్చు. సో సింపుల్గా కలర్ మీద టచ్ చేస్తే కలర్ వచ్చేస్తుంది. సో మీకు నచ్చిన విధంగా యాడ్ చేసుకోండి. సో చూసారు కదా ఎలా క్రియేట్ చేయాలో. సో వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి ఫ్రెండ్స్. సింపుల్గా మొత్తం కంప్లీట్ చేసి ఉంటుంది. సింపుల్గా ఇంపోర్ట్ చేసుకొని ఎడిట్ చేసుకోవడం ఉంటుంది, అంతే ఫ్రెండ్స్. ఎక్కువ కష్టపడాల్సిన అవసరం లేదు, మొత్తం నేనే సెట్ చేసి ఇస్తున్నా. సో ఒకవేళ ఇంకా ఏదైనా డౌట్స్ ఉంటే కామెంట్ చేయండి, తప్పకుండా రిప్లై ఇస్తా అండ్ దాన్ని సరి చేయడానికి ట్రై చేస్తా. సో తప్పకుండా కామెంట్ చేయండి. సో చూసారు కదా ఏ విధంగా క్రియేట్ చేయాలో. సో బీట్ మార్క్ ఫుల్ ప్రాజెక్టు ఇంపోర్ట్ కాకపోతే కామెంట్ చేయండి, నేను XML ఇస్తా, అది కూడా ఇంపోర్ట్ చేసుకోవచ్చు. సో తప్పకుండా కామెంట్ చేయండి ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.